ต่อที่จังหวัดยโสธรค่ะ ได้มีการจัดประกวดผ้าลายพระราชทาน ยกระดับผ้าไทย และก็งานหัตถกรรม สร้างรายได้สู่ชุมชนที่จังหวัดยโสธรค่ะ ที่โรงแรมเดอะกรีนปาร์คแกรนด์ยโสธร นายขันชัย ทันทิมา รองผู้ว่าราชการจังหวัดยโสธร เป็นประธานเปิดโครงการยกระดับการพัฒนาผลิตภัณฑ์ภูมิปัญญาผ้าไทย และก็งานหัตถกรรม พร้อมกับกิจกรรมการประกวดผ้าลายพระราชทาน ผ้าลายขอสมเด็จพระเจ้าลูกเธอ เจ้าฟ้าสิริวัณณวรี นารีรัตนราชกัญญา และก็ผ้าลายบุปผาบรมราชินีนาถ รวมทั้งงานหัตถกรรมระดับจังหวัดประจำปี 2569 ซึ่งก็มีนายกเหล่ากาชาด ประธานแม่บ้านมหาดไทยจังหวัดยโสธร พัฒนาการจังหวัด หัวหน้าส่วนราชการ และก็ผู้ประกอบการผ้าไทยเข้าร่วมงานในเทื่อนี้ ซึ่งทางกรมการพัฒนาชุมชน ได้มีการคัดเลือกผลงานผ้าไทย และก็งานหัตถกรรมที่มีคุณภาพ เป็นต้นแบบให้ผู้ผลิตทั่วประเทศ พร้อมกับส่งเสริมการเผยแพร่ผ้าไทยให้เป็นที่ฮู้จัก สร้างมูลค่าเพิ่ม และก็เพิ่มรายได้ให้กับชุมชน โดยได้น้อมนำแนวพระราชดำริของสมเด็จพระเจ้าลูกเธอ เจ้าฟ้าสิริวัณณวรี นารีรัตนราชกัญญา เพื่อยกระดับศักยภาพผู้ประกอบการอย่างต่อเนื่อง ปีนี้จังหวัดยโสธรมีผู้ผลิต ผู้ประกอบการโอท็อป และก็กลุ่มทอผ้า ส่งผลงานเข้าประกวดจำนวน 34 กลุ่ม รวม 52 ผลงาน ก็แบ่งเป็นประเภทผ้า 47 ผลงาน ประเภทจักสาน 5 ผลงาน โดยผลงานที่ผ่านการคัดเลือกจะเป็นตัวแทนของจังหวัดเข้าสู่การประกวดในระดับภาคและก็ระดับประเทศต่อไปค่ะ